สวยเนาะ งามแฮง เหลืองนัวๆ นี่ โอ้ย โอ้ เต็มกำมือเลย นี่โพนเดียว ได้แกง สวัสดีครับผม สวัสดีพี่น้องสู่ผู้สู่คนครับผม สวัสดีค่ะ ครับผม พ้อบ่าวฝน สาวเดือนอีสานบ้านนาพาลุยคือเก่าครับผม วันนี้บ่าวฝนก็มาพาพี่น้องมาพี้เด้อครับผม อุบลราชธานีคือเก่าเนาะ ป่าค่ายทหาร วาริน วารินชำราบครับผม มาลุ้นคือเก่าพี่น้อง มาลุ้นเบิ่งเห็ด มีเห็ดหยังแหน่ เห็ดหยังออกแหน่พี่น้อง เฮามาลุ้นนำกันครับผม นี่นำกันเลยครับผม หวานครับผม โอ้ ขาว เอาขาวนั่นหน่อย ขาวเลย กำลังแกงแซ่บ นี่ค่ะ มีไต่ใบตองเนาะ อู้ นี่ดิ เด้ ใช่ อีกดอกหนึ่ง อยู่ไต่ตอง โอ้ หาทางเข้าบ่ได้ ฮะ เอา ไปเดินหาทางเข้าไว้มันพออยู่ เอ้า เห็ดหลังนี่ โอ้ย ไปบ่ได้แล้วพี่น้อง นี่ โอ้ย ขา นี่เห็ดหยัง คือเห็ดไข่เอง บ่แม่นจ้ะ เห็ดหลังแหล่ หลังโมนนะ บ่ นี่หลังเพิ่น นี่ สิเลย ใส่พูด ตอนหลังพูด โอ้ย ว้าย เอาไปละ มันเหลืออยู่ที่ไหน บ่ได้เคลียร์เบิ่งเด้ ขึ้นไป ใส่แกงอยู่เด้ ช่วงนี้ เอา เดือนนะพี่ นี่ดอกน่ะ ถุงมือเขาก็ใส่มา จุ่มๆ งามจ้ะ งามดอกจุ่มๆ เด้อ นี่หยัง เห็ดผึ้งเขาอีกเนาะ เห็ดผึ้งสาด เห็ดผึ้งเขา เห็ดผึ้งหวาน เห็ดผึ้งสาดจ้ะ ติ มาตะผีซะเดือน พี่ โอ้โห ต่อเนื่องเป็นแถวอีกตัวนี้ เว้ย ข้างล่างก็มี มันกำลังออกอยู่ นี่จุ่ม อยากดอกเนาะนี่ ดอกเดียว อู้ ขา นี่มาแดง เหลือง นี่จุ่ม นี่เป็นจุ่มเบิด เหลืองผึ้งหวาน นี่ดอก หวาน โอ้ เต็มกำมือเลย นี่โพนเดียว ได้แกงหนึ่งเลย โพนหนึ่ง โอ้ แกงโพนหนึ่ง โพนหนึ่ง นี่ ทั้งปีมั่ง ไป คุณน้ำบ่ แม่นจ้ะ โอ้ พอนั่นแหละ เป็นหมู่เลยพี่น้อง หาทั้งปีมั่ง เดี๋ยว เรื่องคลิปเลย เป็นหมู่เลยครับผม เด็กแกงด้วยนี่ นี่นะ ได้แกงแล้ว แกงแซ่บนั่นเด้อเพิ่น นี่ มาพี่ เป็นหมู่เลย อยู่ใบตองนะคะ ใบตอง อ๋อ ที่เป็นแนวเห็น นี่ดู แม่นบ่ น่ะ นี่บ่ เกิดที่เตาต้ม เกิดเป็นหมู่เลย เพิ่นได้เกิดแล้ว เนาะ นี่ได้อยู่ อู้ นี่ อู้ น่ะ ข้างล่าง แข็งๆ นิดหน่อยแท้ นิดหน่อยอีหลี มีสองสามดอก ใส่เข้าไปเบิด เบิดที่นี่ เห็ดผึ้งเนี่ย เขาว่าเห็ดผึ้งทุกชนิดกินได้ แม่นค่ะ กำลังขึ้น กำลังขึ้น กำลังอ่อนๆ ที่ใต้ท้องนี่พี่น้อง กินได้อยู่หน่อยเนาะ กินได้แล้วนี่ เป็นไง กินได้อยู่ค่ะ กินได้ กินได้ กินได้เห็ดผึ้ง เห็ดผึ้งหอม ได้ยินว่าพี่น้อง หอม มีหยังผึ้งเทียน ผึ้งหยัง ว่าผึ้งเทียนเป็นแม่นบ่ล่ะ เออ เดี๋ยวไปถามเพิ่น เก็บไปก่อน สะอ่อนหลาย สีสวยเนาะ งามแฮง เหลืองนัวๆ เหลืองนวลๆ เหลืองอ่อน เหลืองไข่เนาะ เหลืองไข่ เจ้าหนูก็คือด้วยครับผม นี่ฮอยเขาเหยียบ ย่างเหยียบอยู่นี่ ไม่เป็นไร นี่ งามงาม นี่ คือเห็ดผึ้งหวานนี่พ่อ นี่หยังกินเหมือน อันที่เหมือนเห็ดเฮาเก็บมื้อหนึ่งเลยอ้าย นี่ดิ เหลืองๆ คล้ายๆ เห็ดผึ้งหวาน กินเบิ่งก่อน เนี่ย เป็นจั่งใด หวาน เสื้อเดือนลองชิมเบิ่ง หวานเสื้อเดือนปะ บ่ บ่ บ่ขม บ่ขม แสดงว่าได้ เฮากินคือเพิ่นกิน เป็นแถวเลย ปุ๊บปุ๊บปุ๊บ โอ้ ออกแล้วเพื่อน เอ้า ได้เก็บแล้ว มีฮอดกินคือที่กิน ถ้ากินคือกินได้แสดงว่าเป็นเห็ดกินได้ เด็กกินคือกินแล้ว ไปอีกเพื่อน อุ้ย ยาวสุดเลยครับ ฮ้อน ฮ้อน เอาปุ๊บเอา เพื่อน ดอกกับกำลังพอ นี่อ่อนๆ ของเหลืองๆ เนาะจ้ะ ครับ นี่ นี่อ่ะ ปุ๊บ ต่อปุ๊บอีกบ่ ไอ้ นี่ อุ้ย หมด โอเคเลยครับเพื่อน หมด คือสิมีอีกอยู่หาดอก หาเบิ่งดู ให้อีกดอกหนึ่ง อ๋อ เขาคือเขาเตะ กินบ่ได้บ่ ก็คือของเหลืองๆ หน่อย กินได้ตัว เจ้ากินครับมื้อนี้ ยังหลายแฮง โอ้ เห็ดผึ้งของเหลือง ผึ้งเหลืองครับผม ใส่เดือด เห็ดผึ้งจ้ะ ผึ้งเหลือง ค่ะ แต่แซ่บเนาะ ว้าย หมดแต่แซ่บ เห็ดผึ้ง เห็ดผึ้งขมจ้ะ เพิ่นยังออกควันอยู่เนาะ อู้ สูงนี่พี่น้อง อุ้ย อ้ายนี่ โอ้ย ตัวเล็ก ถือกู แม่นพ่อ แม่น กุมเพิ่นแล้วเด้นี่ นี่ค่ะ นี่ เห็ดถือหนึ่งหัก เด็ด เก็บเลย โอ้ย ถุงมือก็บ่ได้ใส่ อื้อ หัก ดอกมันคล้ายๆ ผึ้งหอมหน่อยนะ แม่น ผึ้งหอมหัวหยองอะนะ มันนึกว่าผึ้งขมก็แม่นผึ้งขมแหละนะ ผึ้งขมเหรอคะนี่ ทาง มันยังเหมือน อ่อน มัน ยังอ่อนอยู่ อ่อนตัวสีคล้ายๆ เห็ดผึ้งนั่นนะ ผึ้งเขากำเนาะ ดอกนึงเห็ดหยังบ่ นี่มันขา โอ้ พี่การ พี่การ ขม ค่ะ ขา มันต้องมีอีกหลายแบบนี่ เห็นเป็นอันเป็นกลุ่มเนาะ คือหมู่บ้านเนาะ หมู่บ้าน นี่พ่อ หมู่บ้านเขายังเป็นหมู่ เป็นหมู่เลย หมู่บ้านพ่อหมู่ใหญ่ เก็บกับเอื้อยจนว่า สองดอกงามๆ ให้สามจุ่ม เอาหวาน งามๆ ต้องหนาเนาะ แม่น ต้องเพ่งเล็ง คือใบตองจุ่ม ใบตองดี โอ้โห พอเลยเด้อพี่น้อง นี่ งามๆ จ้ะ แท้ โอ้ย เอาอย่างยากเด้อ ปวกก็พอปวกเด้อพี่น้อง นั่นหักหมด โอ้ย เสียดายเด้ ย่านปวก ปวก คุณ ปวกกำลังเลียนมาใส่เต็มเลย ปอด บ่ย่านก็ต้องย่านแล้วครับผม เบิ่งเด้อพี่น้องนั่น แถวนี้ไง กัดเจ็บขนาดเลือดออกหมดแล้ว นี่ผมว่าครับผม อู้ นี่ดิไอ้เนี่ย ไหน กำลังขึ้น นี่ กำลังจี้ๆ นี่น้อยเนาะ แต่ว่าห่างแฮง อุ้ย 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 อู้ ขายาวนะ นี่ สีเหลืองเหลือง กดเบิ่งคันเห็นเนี่ย สีเหลือง ของกับเหลือง กดให้เบิ่ง นี่ดอก นี่ มันสิบ่ใส่ถุงมือกับอันนั้นขูด ยุงกัดสิ สามดอก สาม เคลียร์ถือแล้วจ้ะ กิ่งปิ่นทองเลย นี่ขาเป็นสองอวบ ของขาวจั๊วะ เพิ่งปวกขึ้นแล้วนั่นอ้าย ปวกหรือ ถึงหวานเด้อจ้ะพี่น้อง โดนๆ ย่างพอ โอ้ เห็ดอิหยัง เห็ดนาแล เห็ดนาแลจ้ะ อุ้ย นี่ นี่ เห็ดผึ้ง เอ้า เห็ดผึ้งหวาน หวานนำ นั่น มาอยู่นำกันจังได๋ แกงเด้อจ้ะ ยังดีอยู่เลย นู่นนี่ อยู่ใต้ตอค่ะ ใต้ตอ ยังนี่แม่นๆ คือกันบ่นี่ นี่ตอโพๆ นี่แม่นบ่ แม่นบ่ แม่น แม่น นี่นี่ นั่น เอ้า ตอโพๆ นี่ นั่น ยิง งามพร้อม โอ้ พูน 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 แม่นอีกบ่นั่น แม่นค่ะ อ๋อ โถ ซึ่งยุ่มพี่น้อง ซึ่งยุ่ม เก็บผิด ซึ่งว่ามันเกิดเป็นหมู่เห็ด อันเดในมืออ้ายนั่นเด้ พูนนี่พี่ เอ้า เนี่ย เห็นอีกแล้ว น้องนี่ เดือนเปิด เก่งแสบ หนักขนาดนี้นะ อ่ะ อีกก่อน อุ๊ย พลอยโพด อันนี้คือบ่มีหมู่มีพวก อันนี้หมู่แหละ อยู่ใต้ตอ เฮาหาบ่เห็น ตองหนาแฮง พลอย ดอกงาม หมด หมด เห็ดผึ้งหวาน โอ้ เห็ดผึ้งหวาน อ้าว บ่แม่น บ่แม่น เห็ด เห็ดบักอึ เห็ดบักอึ นี่เห็ดบักอึ อันนี้ อีหลีเด้นี่ เนาะ นี่พี่น้อง นี่ เห็ด เพิ่นว่าแซ่บเด้นี่ เห็ดบักอึ เห็ดบักอึ เห็ดรวมแล้วนี่ เห็ดผึ้งหวานครับผม เบิ่งที่ปวกอ้าย ปวกนี่เห็น เนาะ เบิ่ง นี่ขา ขา มีดอกหนึ่งหน่อยๆ นั่นไง ขม บักใหญ่เลยจ้ะ คือขมจ้ะ นี่เด็กอีกอันนึง อ้าว กำลังขึ้น กำลังขึ้นกันนะ น้อยหนึ่ง เอาอยู่บ่ ปิดไว้บ่ โอเค ปิดไว้ก่อนค่ะ ให้พี่น้องมาขอเอา อะไรครับผม ดอกงามเลย เอ้า แม่นแหล่หรือมันปวก โอ้ย แหล่ แม่นบ่ แม่นจ้ะ นี่ดู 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 ห้อยยังเพิ่นถือกินแล้วเพิ่น หน่อยดิ นี่เพิ่นถือยังกินแล้วนี่ อยู่ใต้ตอเนาะค่ะ ใต้ตอ ทางย่างกลับพอดีเลย ไป ไป มื้อนี้ได้เวลากลับแล้วพี่น้อง เมื่อยมื้อ คนหาหลายแล้ว ป่าแตก เห็ดก็เริ่มลงแล้วเนาะ ค่ะ ขาลงแล้วเห็ด ต้องรอฝนรอบใหม่เด้อครับผม ฝนบ่ซ้ำเนาะค่ะ ให้ผลงานเฮา ได้หลายอยู่พี่น้อง เครื่องตา หาใหญ่ ก็ได้กินได้อยากอยู่ค่ะ ได้กินอยู่ สิแกงสิใดก็ได้กินอยู่ ไป เดี๋ยวเราพ้อกันใหม่คลิปหน้าครับผม ขอบคุณที่ติดตามชมนะครับผม ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์นะครับผม เป็นกำลังใจบ่าวฝน สาวเดือนอีสานบ้านนาพาลุยเสมอมา ขอบคุณหลายๆ ครับผม ในคลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ สวัสดีค่ะ